যে সুন্দর করি হার, ইগু কার গরু বাবা? ইটা তোমার মার লাঙ্গর। লাঙ্গল দিয়া তো আব্বা জমিন চাষ করইন না। লাঙ্গল না, লাঙ্গর, লাঙ্গর। ওই লাঙ্গর। ওই লাঙ্গর। লাং কিতারে কইন আব্বা? লাং তোমার মার বিয়া যে অইছিল আগে আগে, ও বেটা গরু। এলে খাওয়া। 200 টেকা দি জুতা লইছি। মাটি বায় আটিলে জুতা তো খই যিবো। এর লাগি জুতা আমি ক্রয় করিয়ার না। আমার বগলো তাও খালি পায়ে আটি। আইজ হেরান অই গেছি রেডিমেড। বই আছে এটা। জবাব তো নাই, কই গিয়া কইতা। বাবা করিয়া। বাবা? সেলিম নি? ও। বাবা, আয়। কিতা করবে? কিতা করতাম, দাওয়াত আছে ভাই, দিয়া কি করে? স্কুলো গেছিলে নি? স্কুল কি, কলেজো? কলেজো গিয়াও নাই আছে, আব্বা। গিয়া আইছত নি? ও, এখন ঘটনা অইলো গিয়া, বাবা, মান সম্মান আর রাখলায় না। কিতা মান সম্মান রাখছি না? তুমি জুতা লাগাইতে পাও, তুমি জুতা বগলো কেনে বাবা? ও বাবা রে, জুতা বাবা লাগাইতাম। আমার অত টেকা দি জুতা লইছি, জুতা খই যিবো না নি? ইস রে বা, জুতা খই যিবো করি এর লাগি তুমি ও কিরামে কথায়? না, জুতা আমি আমার বগলো থাক, আমি খই যিবো জুতা, তাইলে আমি রাখছি আমার বগলো। অন ক, তুই বা কান থাকি? আমি গেছলাম, ও তো কইলে মানে কলেজো গেলাম, কলেজ এখন ও আইলাম ও বায়। ইয়ার ও, ইয়ার রমিজ ইতার বাড়ি দিতাম। রমিজের বাড়ি দিতে? হ্যাঁ। আর সয়াবিনর দোকানো পাঠাইছিলাম যে, কই এলাম আনছিলে? বাবা, বুঝলাম না বাবা, আমি লেখাপড়া করি, আমি টেকা কইতে যাইম বাবা? তুমি খালি ব্যাংকো ভররায়, জমাইরায়, ওটা কাম, হতা কাম, মাটি কাম করিয়া। তুমি কিতা, আমি কিতা জমাইয়ার যে মরলে কিতা আমার লগে দিলে না, তোমরা খাইতে আইতা। এ বাবা, মরলে যখন তোমার লগে যাইতে পারতে, আমারে এক কাম করো না, 50 টেকা দেও। ও বাবা, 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 কিতা কইছো? 50 টেকা। 50 টেকা অইলে বেটা, 50 দুগুণে 120 দিন আমি বইয়া খাইতাম পারমু। বাবা, তুমি অনো কত উবাইয়া, তুমি কিতা কররায় বাবা? তুমি কিপটামি কররায়, মানষে হুনলে তো আমার মান সম্মান থাকতো না বাবা। তোর মান সম্মান থাকতো না, টেকা তো রুজি করি আমি, রুজি করি টেকা। রুজি তো করছি বাবা। কানো করছো? দিছত নি বাবা, বাবা, ওই যে হুরুবালা রুজি করছি তোমার উড়ো থাকতে। ওই করছত লে আমার উড়ো থাকতে রুজি করছত। কয়েল আনছত নি? এখন ঘটনা অইলো গিয়া, ঘটনা অইলো আব্বা, কয়েল আনমু, এখন কি অইছে? আম্মা কইছইন তুমি বলে অনো গরুগু দেখিয়া আইতায় বাড়িত, অনো আম্মায় দিছইন খানো। কোন বাজু দিছইন? ওই মনো করছো বালা কথা, আমি তো ফাউরি লাইছি, বয়স অই গেছে। আচ্ছা, ও আমরা গরু নানি? ওবা। ও দেখো। তোর মারে কইলাম গরু দিতো পুবে দিয়া, পশ্চিমে দিয়া, আর এক বেটা গরু দিয়া, আমার গাই বাচ্চা দুধ খাওয়াইল, তোর মায়ে কে দেখছে না নি? বাবা, ওই দেখো যে সুন্দর দুধ খার আব্বা। তোর যে সুন্দর দুধ খাওয়ার, আমার গরু দুধ খাওয়াইল রে। ওটা করে, ওটা করে, ওটা করে, ওটা তো করাই রে। তুলা বাড়ি খা। আই, তোর মা দিল কি লাগে, দেখলো না নি? ইয়ো, বাবা, যে সুন্দর করি খার, ইগু কার গরু বাবা? ইটা তোমার মার লাঙ্গর। লাঙ্গল দিয়া তো আব্বা জমিন চাষ করইন না। লাঙ্গল না, লাঙ্গর, লাঙ্গর। ওই লাঙ্গর। ওই লাঙ্গর। লাং কিতারে কইন আব্বা? লাং তোমার মার বিয়া যে অইছিল আগে আগে, ও বেটা গরু। এলে খাওয়া আর এনে উবাই উবাই দেখি দেখি। বাবা। কদুর বাচ্চা, কদুর বাচ্চা দেখছো না নি? আমার অত, ও অত দুধ খাই ফেলাইছে, আমার অত খান দুধ, আমি এখন বেচিলে এক মাস খাইতে পারলাম না বুঝি। এক মাস খাইলা, এখন বাবা তোমার এখন কেমন লাগে বাবা? আরাম লাগে, কেমন লাগে? তুমি এখন দুধ বেচাত খালি দিতে পারবায় নি খালি। আনতে দিতাম তো, খাওয়াইলিছে সারা। খাওয়াইলিছে। ও দেখিয়া থেকে হরাইয়া দিলাইছে। হরাইয়া দিলাইছে, খাওয়াইয়া ওই এখন হরাইয়া দিলাইছে। বেটি গো খাইগো আব্বা, ও যে লইয়া যার দে গরু গো, বাচ্চা গো। গো খাইগো। এগু তো মা। খাওয়াইয়া ওই লইয়া যার। ইয়া আল্লাহ। ইগু আমার আম্মা না তো। হে। ইগু তো যে খাইগো লাঙ্গর কথা কইলে, ও লাঙ্গর বউ। লাঙ্গর বউ তোর মা। আমার মা নি। ও। বাবা, আমার মা না তো। তোমার মা। যাবে বাটার বেটা, আমার মা অইবো কিলা? দেখছো নি, বেটায় রাস্তাঘাটে দেখো নি, কিতা করিলা, কিনকে দেখিলিবো বাদে। জরিনায় বাড়িয়া যদি দেখিলা। জরিনালা করে জরিনালা। আমার অত টেকার দুধ খাওয়াইন রয়েছে। আজকে বিয়ে করে টাকি নিয়ে গিয়া। বাবা, ঘটনা অইলো গিয়া, তুমি হেদিন কিতা করলে বাবা? তোমারে লইয়া তো মান সম্মান বাঁচে না বাবা। কিতা মান সম্মান? তোমারে বিয়া বাড়িত লইয়া গেছি। তুমি কিতার লাগি সারা লঙ্গির মাঝে তুমি গরুর মাংস, সারার গুস, হকলতা তরকারি উরকারি সারা ঢালি দিছো বাবা। 2 ঘন্টা পর্যন্ত তুমি দই 2-3 কাপ, বেটা তো দেখিয়া বাদে ওলা সার গে, ওলা মিষ্টি রে। ও বাবা রে, হুন আমি কই। আমি পয়লা গেছলাম কুদ্দুসর ফুয়ার বিয়াত। হয়, হয়। বেটায় আমারে ঢুকতে দিছে না তার গেটে দিয়া। ঢুকতে দিছে না? না। তুমি কিপটা মানুষ, আমি বলে কিপটা। বাদে কিতা করছি, আমি বালা পাঞ্জাবি লাগাইয়া গেছি না নি? ও তোর নানা বাড়ি ওলা সাদা পাঞ্জাবি এখান দিছিল। অয়, অয়। ওখান পিন্দিয়া গেছি। ওখান থেকে বাবা সুন্দর পাঞ্জাবি দেখিয়া মনে কয়, "হামাও, হামাও, হামাও।" আর আমি হামাই গেছি। আমি কইছি, মানে খাওয়া খানি উনি, দুধ, দই, মাংস টাংস দিছে না নি? ইতা তো আমারে দিছে না, আমার পাঞ্জাবিরে দিছে। অয়। তে আমি সব কুচো পাঞ্জাবিরে খাওয়াইছি রে বাবা। বাদে নু বাবা, তোমার ইতা দাগও পড়ি গেছে, মানছে। পড়লে পড়ি যাক, আমারে তো পয়লা দিছে না, পয়লা ঢুকতে দিছে না, বাদে আমার পাঞ্জাবি দেখিয়া আমারে দিছে না নি, বাদে কুচো লইছে। আচ্ছা, ও যে তোমারে যে লাস্টে ইয়ে করিয়া ও তোমারে, ও তুমি যে ওলা লইয়া খাইছো, লাস্টে যে তোমারে ধরিয়া, বাবা, ময়লা পড়বো না নি বাবা? না বেটা, ময়লা পড়তো না। নয়া জুতা ও, তোরা আগে আনছি। আচ্ছা, লাস্টে যে তুমি যে ওটা লইয়া এক ইয়ো বড়ি লিছো সারা, বড়িয়া যে বাইয়া বাইয়া ঘরের মাঝে মানছে ওটা গেটে আটকাইয়া যে তোমারে, ও, তুমি দাওয়াতি না, দাওয়াত করলো না। আর আমি মনে করছি তুমি দাওয়াত পাইছো, তুমি তো কইরা দাওয়াত দিছো। তখন তারা কয় দাওয়াত দিছে, তোমারে দিয়া হান্ডির দোয়ানি লইলো তোমারে দিয়া। কি কিনতে?